มื้อนี้ตื่นขึ้นมาก็เป็นมันๆ จ้า ก็เลยลุกขึ้นมาเฮ็ดอาหารเช้าให้คุณสามี เพราะว่าโดยปกติแล้ว อาหารเช้าของคุณสามีก็สิเป็นแค่ซีเรียลใส่นม ยกเว้นมื้อใดที่เพิ่นร้องขออยากกินทอดไข่ มื้อนั้นลุงก็ค่อยสิลุกขึ้นมาทอดไข่ให้เพิ่นกิน แต่ว่าน้อยนักน้อยหนาที่ลุงสิรู้สึกว่า อยากลุกขึ้นมาเฮ็ดกับข้าวแบบนี้ให้เพิ่น มากสุดอาทิตย์ละเทื่อจ้า ซึ่งเวลาลุงเฮ็ดกับข้าวแบบนี้ให้เพิ่น เพิ่นก็สิตื่นเต้นดีใจคัก บางเทื่อก็คิดอยู่ดอกจ้า ว่าเจ้าของนี่ก็เป็นเมียที่ขี้คร้านคักอีหลีเด้ แต่ละมื้อแต่ละเว็นก็บ่ได้เฮ็ดเวียกเฮ็ดงานอิหยัง ประสาส่ำสิลุกขึ้นมาเฮ็ดกับข้าวทอดไข่ให้สามีกินก็ยังคร้านอยู่ แต่ว่าก็โทษแต่ลุงบ่ได้เด้จ้า เพราะว่าเพิ่นก็เป็นอีกคนหนึ่งที่เฮ็ดให้ลุงหยาม เฮ็ดให้ลุงขี้คร้าน เพราะถ้าช่วงใดที่ลุงทอดไข่ให้เพิ่นกินซุมื้อนี่ เพิ่นก็สิว่าเพิ่นเบื่อ ก็สิร้องขออยากกินซีเรียลใส่นมคือเก่า นั่นล่ะจ้า ก็เลยเป็นเหตุผลว่าลุงสิเฮ็ดกับข้าวแบบนี้ให้เพิ่นกินแค่อาทิตย์ละเทื่อพอ ที่จริงลุงก็อดคิดบ่ได้เด้จ้า ว่าถ้าเกิดมื้อใดมื้อหนึ่งเพิ่นบ่อยู่แล้ว หรือว่าลุงต้องได้เลิกกันกับเพิ่น ลุงสิมีปัญญาหาคนใหม่ที่สามารถซัพพอร์ตความขี้คร้านของลุงได้ขนาดนี้บ่ เพราะส่วนมากที่ลุงเห็น ฝรั่งที่เขาเจ้ามาเกษียณอยู่ในเมืองไทย อย่างน้อยๆ เขาเจ้าก็ต้องมีงานอดิเรกเฮ็ด เพื่อให้เจ้าของมีแนวเฮ็ดบ่ให้ว่างเกินไป บ่ซั้นสิเกิดอาการเบื่อได้ง่ายๆ แต่ว่าคุณสาของลุงนี่ บ่มีหยังเลยจ้า ใช้ชีวิตไปมื้อๆ กินแล้วก็นอน บ่ดิ้นรนขวนขวายสิเฮ็ดอิหยังจักสิ่งจักอย่าง แต่ก็บ่เคยคาดหวังให้ลุงต้องเฮ็ดอิหยังคือกัน จะแม่นสมคำคนว่า คนขี้คร้านมุดน้ำมาพ้อกันแฮงจ้า